ครับ สวัสดีหมอรวยพารวย ช่วยได้จ้ะ ครับผม เออ มาร้อย เออ นั่นล่ะ ไอ้ปอกพารวยจ้า ผมว่าตามในทางของอันคุณยายกับเจ้าที่เนาะ เอาคุณยายก่อน จ้า จ้า นะครับ โอ้ย จ้า คุณยายว่า คุณยาย ได้ละขึ้น ค่ะ ดูภาคใส่ห้องช่วงนี้ โอ้ย เป็นหยังมันจังหลบไปหลบมาแต่มันสิเข้ามันก็บ่เข้า มื้อวานนี่ 24 เนาะ มันเป็นอีหยังวะ มึงไปแล่งร่องอัน เฮ็ดผ้าหวานดูว่าซั่น โอ้ แจน ขอขมาดูว่าซั่นว่า ก็เลยว่าสิไปถาม สอบถามอยู่ว่าผู้ใดเฮ็ดขันนี่เป็น นั่นเด้ เพราะว่าก็บ่ค่อยได้สืบสานในบ้านเนาะ ครับ จักแต่หม่องเฮ็ดงานกับหม่องอยู่จั่งซี้นะ แต่ว่าสิไปถามอยู่วัดอยู่ว่าผู้ใดเฮ็ดอันขันบักเป็น สิไปขอขมาเพิ่นน่ะนะ นั่นก็ จ้ะ เฉียดไปเฉียดมาอยู่ มันสิเข้ามันก็บ่เข้านะ ต้องเฮ็ดอีหยังผิดจักอย่างล่ะสู ว่าซั่นว่า เออ เฮ็ดมือเลี้ยงละเพี้ยน จ้ะ แต่ว่า เออ เอาน้อยไปลองเบิ่งมื้อนี้ ห่ามันก็สิเข้าอยู่ดอก ว่าซั่นว่า เอาน้อยไปเล่นลองเบิ่ง ว่าซั่น มื้อนี้ เราเลยให้น้อย เราก็สิบ่ยอมเด้ บ่ยอมแพ้เด้ ยายก็เลยมีแต่ไปกับไป เออ เออ สู้คัก ชีวิตคัก เราก็เลย มันก็อยากให้ได้เนาะ แม่น กูก็บ่ยอมดอกพะนะ เฮ็ดให้ได้ ไปอันหาเบิ่งก็เด้อ มีคนเฮ็ดอีหยังไปขอขมาอันซื่อ ไปให้เขาเจ้าเฮ็ดขันหมากเบนให้ ว่าซั่นว่า ขอขมา ว่าซั่น เจ้าที่เจ้าทางไป ว่าซั่นว่า มันคือจั่งพลาดอยู่ว่าแต้มแต่ละแต้มแหม หมอรวย เพราะว่าเจ้า เฮาต้องเฮ็ดอีหยังผิด สูต้องเฮ็ดหยังผิดแหละ ว่าซั่น เจ้าแล้วเฮือนข่อยแล้ว ข่อยนั่นล่ะ เออ หมู่เจ้าอยู่ว่าไอ้นั่น เทิงไหว้ทุเรียน เออ เฮ็ดไปทั่วไปทั่ว แม่น เอ้ย ไก่คอกุด ตีนขาด คอขาด ตีนขาด เออ เฮ็ดได้ ตับก็บ่มีว่าติ เออ เฮ็ดได้ ใส่ค่าอีกว่าน่ะ เอาเข้าไปซั่นว่า เอามัน เออ เออ หัวเราะกันแตกแซว เออ แซวอยู่ แม่น อันเทิงตายผู้ตายกับผู้อันลงคลิปก็หัวเราะกันแตกแซวๆ อยู่ ปานเฮ็ดเล่นตักแง่น้อย แม่นแต่อยากมาก็ยังนี่ นั่นแหละ มันก็เป็นซั่นแหละ มันก็เฮ็ดวิธี มันเป็น มันบ่สมจริงสมจังน่ะนะ คือมัน มันลบหลู่เขาเจ้านั่นล่ะ แม่น เพิ่นก็เลยว่าสิไปถาม หาถามมึงก็ได้ ไผเฮ็ดขันบัก เฮ็ดให้เจ้าเด้อ เดี๋ยวหาส่วนหมู่ บ่ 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 บ่ให้ผู้ใดมาเฮ็ดนำดอก เออ มีถือก็ว่า มีถือก็ว่าต้องไปส่วนมาถ่าย บ่ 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 เอาเอิ้นมาให้เขาเจ้าหัวร้อนติ เออ บ่เอาดอก แนวว่าสิเฮ็ดลองเบิ่ง จั่งว่าสิไปถามไทบ้านนี่ล่ะ เออ เฮ็ดผู้เดียว ซื้อมาแล้วก็สิเฮ็ดผู้เดียว ไหว้ผู้เดียว ผลไม้ห้าอย่าง เอาอย่างละหน่วยก็ได้ อย่างละหน่วยสองหน่วยก็ได้ บ่ต้องเอาหลาย จ้ะ นั่นล่ะ เออ เพิ่นว่าสิเฮ็ดผู้เดียวน่ะ เอาแนวดีๆ ไปเอาทุเรียน ไปเอาแนวหยังไปทั่วมา สับปะรด สาลี่ สับปะรดติหมอรวย สับปะรด บักสาลี่ใช่ไหม ลองกอง สาลี่คืออีหยังวะ อันขาวๆ อ่ะนะ อันเขากินมันซา มีซาไปทางในนะ คือแอปเปิ้ลนี่ติ สาลี่ เออ แม่น คล้ายๆ แอปเปิ้ล ออกสีขาวๆ ไหม เออ ลองกองเถอะ เงาะ บักทุเรียนเนี่ยเอา บักเงาะ บักทุเรียน เนี่ย อย่าเอา เออ เออ มัน จ้ะ มีขนมีหนามนะ เนาะ เอาซื้อดีๆ ตัวเนาะ กล้วยตัวนะ จ้ะ อะไรกล้วยๆ ให้นักง่ายๆ นะ ลองกอง จั่งว่า สาลี่ มื้ออื่นนี่สิบ่แม่นวันพระติ หรือจั่งใด เออ วันพระบ่ จักเด้อ เออ แม่นก็ดี ก็เฮ็ดวันพระก็ได้ แม่น มันขึ้น จั่งว่า มันขึ้นเด้อหยัง เป็นอะไร เป็นแรมขึ้นวะ เอาขึ้นเด้อ จัก เอาค่ำเด้อ เอาค่ำ เอาขึ้นแม่นบ่ เออ จ้ะ เฮ็ด เดี๋ยวมื้อขึ้นจั่งสิเฮ็ด มื้อขึ้นซะ เออ จ้ะ เออ มันขึ้นวันนี้ เฮาก็เฮ็ดดีๆ วันนั้นก็เฮ็ดกลางแจ้ง จ้ะ ตั้งโต๊ะข้าวหวานก็ คือจะว่าล่ะ เพราะว่าอันน้อยๆ นี่ใส่ถ้วยน้อยไปน่ะ เฮ็ดไป เออ ไหว้ ต้องเฮ็ด 16 เออ น้ำเต็มแก้วเด้อ น้ำเต็มแก้ว โอ้ย น้ำก็เครื่องแก้วมื้อนั้น เอ๊ะ ผู้ใดพาเจ้าเฮ็ดเดี๋ยวนี้ จักละ เอ๊ะ น้ำก็เครื่องแก้วอีกต่างหาก เออ น้ำเครื่องแก้ว ข้าวเครื่องแก้ว เออ ข้าวก็เครื่อง มันต้องเฮ็ดเป็นแปลกๆ ของเจ้าเนาะ วันนั้น โอ้ วันนั้นว่าอยู่นำมันเจ๊กน้ำจีน เอา อันอยู่นำแจกนำกินเขาก็เอาเคิ่งหนึ่งเด้ เขาจะเอาเป็นขวดเด้ บ่ได้เอาเป็นแบบเป็นแก้วใส่แก้วเด้หมอ แล้วน้ำบ่ต้องเต็มตัวเนาะ เฮ็ดเต็มตัวหยังก็ต้องเต็มตัวเนาะ เฮ็ดเคิ่งแก้วเลยเหรอ โอ้ย จั่งใด๋ไปทั่ว จั่งซั่นแหละ มันผิดจั่งซั่นแหละ เฮ็ดแต่เฮ็ดหยังบ่ถูกบ่ต้อง เฮ็ดบ่ดี เออ ยังให้มันเต็มมันอิ่มจ้ะ ก็หลายแต่น้ำ เออ น้ำเต็มแก้ว คาวหวานเจ้า แล้วก็หมากไม้ห้าอย่างอะ จ้ะ ขันเบ็นทั้งสอง ขันเบ็นทั้งสองคู่ เออ จุดธูป 16 ดอก กลางแจ้ง หาอันกระถางธูปใส่ ปักลงนั่นล่ะ ขอขมาเพิ่น เฮาก็เว้าโลด จ้ะ เออ แม่น ข้าพเจ้านางหยังก็ว่าไป บอกชื่อของก็ ขอขมาแต่สิ่งศักดิ์สิทธิ์ คุณยายเจ้าที่หยังก็ว่าไปตั๊ว ว่าได้พลาดพลั้งได้เฮ็ดบ่ดี เฮ็ดบ่ถูกบ่ต้อง ก็มาขอขมากรรมมื้อนี้ มาขอขมาสิ่งศักดิ์สิทธิ์อยู่บ้านอยู่เฮือนอยู่หยังก็ว่าไป ขอยกโทษอโหสิกรรมให้ลูกหลานให้เฮ็ดขมาค้าขึ้น ให้ฝันแม่นๆ ให้ได้เข้าดีๆ ก็ว่าไปล่ะ แนวใดดีก็เว้าตั๊ว แม่น เอาอีกเนาะ เฉียดไปเฉียดมาอยู่นี่แหม มันอุบาทว์โพดเด้เนาะ แม่น เออ มื้อวานก็ 22 อัน 3 ออก 24 อีก โอ้ย เอาเข้าไปหั่นดอก เฉียดแต่ละแต้มแหม มันเคยแม่นก็บ่แม่นสินะ เออ มันก็มีแนวผิด ผิดแล้ว เพราะมันเป็นแนวผ่านๆ มันเป็นแนวเฮ็ดบ่ถูกต้องนะ ตามสบาย จ้ะ เอาน้อยไปเล่นก่อนมื้อนี้ เออ เอาเล่นก่อน น้อยเท่าใดมื้อนี้ 3614 จ้ะ 3614 เนาะ หาน้อยเนาะ จ้ะ เบิ้ล 44 ล่ะ บ่ต้องไปตัดหลายดอก 3614 4 อัน 64 แล้วก็เบิ้ล 44 แค่นั้นล่ะ บ่ต้องไปตัดหลายเพิ่นว่า เอามาตัดเอาเด้อพี่น้อง เอฟซี เนาะ จ้ะ มาตัดเอา น้อยว่าซั่นนะ น้อย อ่ะ น้อยแต่ก็มันเขาดีดอกมื้อน้อยเพิ่น จ้ะ ไปเบิ่งน้อย ฮอดน้อยอย่างเดียวว่าซั่น เพิ่นว่าอยากลงให้เอฟซีว่าซั่นว่า ผู้เพิ่นเบิ่งจักเบิ่งว่าซั่น เนาะ ผู้มักก็ลองเบิ่งเนาะ จ้ะ แบบมีเขามีรู้ธรรมดาพี่น้อง เดี๋ยวแก้ เดี๋ยวพอดแก้ไขให้ จ้ะ อาจสิผิด มัน กำลังพยายาม มันผิดมาแต่มื้อนั้นล่ะ แต่กำลังเข้าดีอยู่ มีแต่เจ้ามือเฮ็ดนั่นล่ะ จ้ะ มื้อ แม่น เอา จากมื้อนั้นมาหั่นล่ะ พลาดไปเลยวันนี้แหม สิเข้าก็บ่เข้า สิแต้มแต่ละแต้มอยู่นี่ เออ มันพลาดมาแต่พุ้นเลยล่ะ แต่มื้อเจ้าเลี้ยงสุดท้ายนั่นล่ะ จ้ะ แม่น หมอ เฮ็ดผิดวิธี ตั้งสติตั้งนั่นดีๆ เว้านำเพิ่นก็เว้าคือเว้าคนธรรมดานั่นล่ะ จ้ะ พระเจ้าขอขมากะกรรมเฮ็ดผิดพลาด ลบหลู่โดยตั้งใจก็ดี บ่ตั้งใจก็ดี โดยกายวาจาใจ ขอขมาเจ้าที่เจ้าฐาน คุณยายเจ้าที่ สิ่งศักดิ์สิทธิ์ คือสถานที่แห่งนี้ ข้าพเจ้าผิดพลาดประการใดก็ขอ จ้ะ ขอขมา ขอยกโทษอโหสิกรรมให้ลูกหลานให้เด้อ นี่จ้ะ ให้ลูกหลานมีโชคมีชัย เฮ็ดสิ่งใดก็ให้ขึ้นบัดนี้ ว่าซั่นน่ะ ออกเลขให้แม่นว่าสิเป็นตัวบัดนี้ นี่ก็ จ้ะ นำเครื่องเซ่นไหว้ ข้าวหวาน พาข้าว หมากไม้ห้าอย่าง เออ ค่ะ น้ำธูปเทียนมาบูชา มาบูชา ขอให้ลูกหลานมีโชค จากนี้เป็นต้นไปเด้อ สาธุเลยนะ เท่านั้นล่ะ จ้ะ โอเค เออ เว้าง่ายที่เราไปเว้ายาก เอาขึ้นบ่ เอาค่ำมันบ่ บ่เอา เอาขึ้น ค่ำ เอาขึ้น เออ จ้ะ เฮ็ดว่าถึงเฮ็ดมันขึ้น ขึ้น 15 ค่ำ ขึ้น 1 ค่ำก็ได้ เออ เออ จ้ะ มันก็สิดีนะ อาจจะเฮ็ดวันศีลเนาะ แม่น นะครับ